హరే కృష్ణ మాతాజీ, నేను లీవ్ అవ్వచ్చా మాతాజీ? ఇస్కాన్ బెంగళూరు వారి 18 days క్లాస్ లో మనం 7th day లో ఉన్నాం. అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ఈ అధ్యాయం పేరు ఇది, ఒక్క నిమిషం. ఓకే, హరే కృష్ణ. ఇది స్క్రీన్ కనిపిస్తుందా మాతాజీ? ఇప్పుడు కనిపిస్తుంది మాతాజీ. ఓకే, హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. జ్ఞాన విజ్ఞాన యోగము, ఇది 7వ అధ్యాయము. భగవద్ విజ్ఞానము అని కూడా దీనికి ఒక పేరు. సో యోగా అంటే కనెక్షన్ విత్ గాడ్, జ్ఞానము అంటే నాలెడ్జ్, విజ్ఞానము అంటే ఆ నాలెడ్జ్ ని అనుభవపూర్వకంగా తెలుసుకోవటం అని నిన్న చెప్పుకున్నాము. సో విజ్ఞాన అంటే థియరీ అండ్ ప్రాక్టీస్ అనే మాట గుర్తుంచుకుంటే మనకి డిఫరెన్స్ ఈజీగా అర్థమవుతుంది. జ్ఞానము అంటే థియరిటికల్ గా తెలుసుకోవటం, కానీ ప్రాక్టికల్ గా ఎక్స్పీరియన్స్ చేయటం విజ్ఞానం. సో మొట్టమొదటిగా భగవాను వాచతో ప్రారంభం. ఇది 7వ అధ్యాయం నుంచి భక్తి యోగం ప్రారంభం. నిన్నటి వరకు కర్మయోగము, లాస్ట్ లో మనం అష్టాంగ యోగం చూసాము. ఆ చివరిలోనే భగవంతుడు దీనికి ఒక నాంది పలికారు భక్తి యోగానికి. ఏది? అన్ని యోగులలోకి కూడా ఎవరైతే నిత్యము నా మీద మనస్సును పెట్టి భజిస్తూ ఉంటారో వాళ్ళు ఉత్తములన్న అభిప్రాయం అని మన నారద ముని యొక్క చిత్రాన్ని కూడా చూసాము. సో ఈ చాప్టర్ నుంచి భక్తి యోగం ప్రారంభం. ఈ భక్తి యోగ ఫస్ట్ చాప్టర్, 7th చాప్టర్ జ్ఞాన విజ్ఞాన యోగంలో గ్లోరీస్ ఆఫ్ నాలెడ్జ్, భగవంతుడిని తెలుసుకోవడం వల్ల మనకు వచ్చేటటువంటి లాభాలు లాంటివి అనుకోండి. భగవంతుడి లేదంటే భగవంతుడి వైభవాలు తెలుసుకోవటం, అది మొదటి 3 శ్లోకాసు. తర్వాత 4 నుంచి 12 వరకు భగవంతుడి యొక్క శక్తులు, ఆయన యొక్క మహిమలనండి, శక్తులనండి, ఎనర్జీస్ అవ్వనివ్వండి, అవి ఏమిటో చూస్తాము. తర్వాత 13 నుంచి 19 వరకు భగవంతుడికి మనం శరణాగతులు అవ్వటం, శరణాగత తత్వం ఏమిటి అన్నది చూస్తాము. తర్వాత ఇంకా దేవతల ఆరాధన అది చూస్తాము.
తర్వాత మాయ నుంచి, ఈ భౌతిక ప్రపంచపు మాయ నుంచి భక్తి మార్గంలోకి వెళ్ళడం ఏమిటి అన్నది 26 నుంచి 38 శ్లోక వరకు చూస్తాం. సో అది ఈ చాప్టర్ లో మనం చూడబోయే విషయాలు. శ్రీ భగవానువాచ మయ్యాసక్త మనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. సో ఎవరైతే నా మీద ఆసక్తితో ఉంటూ ఆ యోగంలో నన్ను ఆశ్రయించి ఉంటారో, ఇది మనకి లాస్ట్ చాప్టర్ లో కూడా ఆల్మోస్ట్ లాస్ట్ శ్లోకం ఇదే మనం చూసాం. మయ్యాసక్తి, అది ఇక్కడ మళ్ళీ అది అలా ఆ పాయింట్ తోనే ఇక్కడ ఈ చాప్టర్ స్టార్ట్ చేస్తున్నారనమాట, భక్తి యోగం బిగినింగ్ లో. సో ఎవరైతే మయ్యాసక్త, నా మీద ఆసక్తి ఉన్న మనస్సుతో పార్థ, ఆ యోగంలో ఎవరైతే యుక్తులై ఉంటూ నన్ను ఆశ్రయిస్తారో, అసంశయం సమగ్రం మాం, నిస్సందేహంగా సమగ్రంగా అంటే పూర్తిగా మాం నన్ను యథాజ్ఞాస్యసి, ఆ రకంగా తెలుసుకుంటారు, తచ్ఛృణు తప్పనిసరిగా అని చెప్పి ఎలా తెలుసుకోగలుగుతారో నన్ను, తచ్ఛృణు అంటే విను, చెప్తాను. సో నా మీదే మనస్సును నిలిపి నన్ను ఆశ్రయించి ఇటువంటి యోగంలో నిమగ్నమై ఉంటూ ఉన్నవాళ్ళు నిస్సందేహంగా, సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలుగుతారో నీకు వివరిస్తాను, విను. సో ఇక్కడ పాయింట్ ఏమిటంటే, మరి నా మీద మనస్సును పెట్టి నన్ను ఆశ్రయించి ఉండటం అదే యోగం. భగవంతుడి మీద మనస్సును నిలిపి ఆయనకి శరణాగతులు అవ్వటమే యోగం. అంటే శరణాగతి నీకు నేను భగవాన్ నీకు నేను శరణాగతుడని అనుకుంటే కాదు, అది మనస్ఫూర్తిగా మనకు ఆ ఫీలింగ్ వచ్చినప్పుడు, అది అప్పుడు అలా భగవంతుడిని మనం మనస్ఫూర్తిగా ఆశ్రయించినప్పుడు అప్పుడు నిస్సందేహంగా మనం ఆయన్ను తెలుసుకోవచ్చు. ఇక్కడ తెలుసుకోవచ్చు అంటే అర్థం ఏమిటి? ఆ సచ్చిత్తానంద తత్వాన్ని మనం చవి చూడవచ్చు. అది నిర్గుణ తత్వం, సచ్చిత్తానంద తత్వం. ఏ ఫీలింగ్స్, ఏ ఆందోళన, ఏ భయాలు లేని ప్రశాంత దివ్యానందపు తత్వం, సహజానంద తత్వం భగవంతుడిది మన ఆత్మకు ఉన్నది. ఈ భౌతిక ప్రపంచ మాయ వల్ల మనం దాన్ని చూడలేకపోతున్నాము. ఇది మనం కర్మ మార్గంలో చూడొచ్చు, లేదంటే ఇలా భక్తి మార్గంలో చూడొచ్చు, లేదంటే జ్ఞాన మార్గంలో చూడొచ్చు అని చెప్తున్నారు భగవద్గీతలో. కర్మ మార్గం చూసాము, నిష్కామ కర్మ అంటే నా కోసం ఆ వచ్చే వాటి మీద కోరికతో ఆశతో కాకుండా, ఇది నా బాధ్యత అంటూ ఏ పనైనా సరే చేసి ఏదొచ్చినా భగవత్ ప్రసాదం అనే సమత్వంతో ఉండగలగటం కర్మయోగ మార్గం. ఆ రకంగా మనం నిర్గుణ తత్వంలోకి వెళ్ళొచ్చు, భగవంతుడిని చవి చూడొచ్చు, ఆయన్ని పొందటానికి తెలుసుకోవటం కానీ, ఆ తత్వాన్ని పరతత్వం తెలుసుకోవటం అంటూ ఉంటారు. పరతత్వం అన్నిటికీ ఇదే మీనింగ్. సో ఇప్పుడు భక్తి మార్గంలో మనం ఎలా ఈ పరతత్వాన్ని, భగవంతుణ్ణి ఎలా తెలుసుకోవచ్చు అనేది చెప్తున్నారు అన్నమాట. సో ఏమిటి అంటే, మనస్సును నా మీదే నిలిపి నన్ను ఆశ్రయించి, భక్తి అంటేనే శరణాగతి తత్వం, అన్ని సమర్పించడం. సో ధ్యాన యోగాన్ని ఏ రకంగా భగవంతుడిని ఎప్పుడు మనసులో ఉంచుకునేటటువంటి ధ్యానం, ఈ రకమైన యోగంలో ఎవరైతే ఉంటారో వాళ్ళు కంప్లీట్ గా సందేహం లేకుండా, ఇక నీకు డౌట్ లేదు, ఇలా ఉన్నావు అంటే నువ్వు తప్పనిసరిగా నన్ను అర్థం చేసుకుంటావు సమగ్రంగా, మళ్ళీ పూర్తిగా కూడా, ఏదో కొంచెం తెలిసి కొంచెం తెలియకుండా కాదు, కంప్లీట్ గా నన్ను తెలుసుకోగలవ, వివరిస్తాను, విను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వాన్నేహ భూయః అన్యత్ జ్ఞాతవ్యమవశిష్యతే. జ్ఞానం తే అహం సవిజ్ఞానం. కాబట్టి నేను ఇప్పుడు జ్ఞానము మరియు ఆ విజ్ఞానము ఇదంతా వక్ష్యామి అశేషతః, ఇది అశేషతః అంటే ఏమి మిగలకుండా కంప్లీట్ గా నీకు చెప్తాను. వక్ష్యామి ఎవరు? నేను, అహం నేను ఇప్పుడు ఈ జ్ఞానము మరియు విజ్ఞానంతో సహా నీకిప్పుడు
ఇదంతా కంప్లీట్ గా చెప్తాను. యజ్ఞాత్వా నేహ భూయ, ఈ జ్ఞానాన్ని గనక నువ్వు గ్రహించిన తర్వాత భూయ మళ్ళీ అన్యజ్ఞాతవ్యం నీ అవశిష్యతే, నీకు వేరే జ్ఞానం ఇంకేమీ అక్కర్లేదు. ఇప్పుడు నేను నీకు జ్ఞాన విజ్ఞానాలతో పాటుగా మొత్తం నీకు ఈ జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానం అంతా కూడా నీకు కంప్లీట్ గా చెప్తాను. దీనిని గనక తెలుసుకున్నావంటే ఇక నువ్వు అన్యజ్ఞాతవ్యం, ఇక నీవు వేరే జ్ఞానం ఏమీ కూడా తెలుసుకోవాల్సిన అవసరం లేదు. ఇదే మనం తెలుసుకోవాల్సినటువంటి జ్ఞానము అని చెప్తున్నాను. మనుష్యాణం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. సో మనుష్యాణం సహస్రేషు, సహస్ర అంటే 1000 వేల మంది మనుషులు ఉంటారు. కశ్చిద్యతతి సిద్ధయే, వాళ్ళలో ఎవరో కొంతమంది సిద్ధత్వాన్ని పొందటానికి ప్రయత్నిస్తారు. యతతాం అపి సిద్ధానాం, అలా సిద్ధత్వాన్ని సాధించిన వాళ్ళల్లో కూడా కశ్చిన్మాం వేత్తి తత్వతః, ఎక్కడో నన్ను నిజంగా ఈ తత్వాన్ని తెలుసుకున్న వాళ్ళు ఎక్కడో ఒకరు మాత్రమే ఉంటారు. సో వేలాది మందిలో ఎక్కడో ఒకరు సిద్ధత్వానికి ప్రయత్నిస్తారు. మరి అలా సిద్ధత్వాన్ని ప్రయత్నించిన వాళ్ళల్లో కూడా మళ్ళీ ఎవరో ఒక్కరే నన్ను తెలుసుకోగలుగుతారు, నన్ను తెలుసు అని చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్ గా ఒక పరుగు పందెం ఉందనుకోండి, ఇలా 1000 మంది వస్తారు, వాళ్ళల్లో కొంతమంది సెలెక్ట్ అవుతారు, ఒక 50 మందో ఏమో. మరి వాళ్ళందరూ మళ్ళీ ఆ 50 మందిలో ఎవరో ఒక్కరు మాత్రమే ఫైనల్ గా సెలెక్ట్ అవ్వగలుగుతారు విన్నర్ గా. సో అదే రకంగా భగవంతుణ్ణి ఈ ఎంతో మంది సహస్రేషు మనుష్యులలో చాలా మంది ట్రై చేస్తే కొంతమంది సిద్ధత్వం పొందుతారు. ఆ సిద్ధత్వం పొందిన వాళ్ళలో కూడా నన్ను కంప్లీట్ గా అర్థం చేసుకున్న వాళ్ళు ఎవరో ఒకరు ఉంటారు అని చెప్తున్నారు. భూమిరాపో నలో వాయు కమ్మను బుద్ధిరేవచ అహంకార ఇతీయం మే భిన్న ప్రకృతిర్ అష్టధా. సో భూమి, ఆపో అంటే నీరు, నలో అంటే అగ్ని, వాయువు అంటే గాలి, ఖం ఆకాశం, మనసు, బుద్ధి ఇవన్నీ ఏవచ, ఇవన్నీ కూడా మనసు మరియు బుద్ధి కూడా, మనసు బుద్ధి మరియు అహంకారం, ఇతీయమ్మే ఇవన్నీ కూడా నా యొక్క భిన్న ప్రకృతి అష్టధ, నా మాయాశక్తి 8, ఈ 8 కూడా నా మాయాశక్తి. ఇది నా మాయాశక్తి ఈ రకంగా విభజింపబడింది అని చెప్పి చెప్తున్నారు. అంటే మన శరీరం అన్నమాట, మనం ఎలా ఏదైనా సరే ఫామ్ అనేది మనుష్యులు అంటే మన ఎలా ఉన్నాము అంటే భగవంతుడు ఇక్కడ వివరిస్తున్నారు, ఇదంతా నా యొక్క శక్తి అని చెప్పటం అన్నమాట. ఇప్పుడు మన బాడీ ఉంది, మన బాడీ పంచభూతాలతో తయారు చేయబడింది. పంచభూతాలంటే మరి భూమి, నీరు, అగ్ని, ఆకాశం, గాలి అని చెప్పుకున్నాము. సో ఈ ఏదైనా, ఐ థింక్ ఈ పాయింట్ ఆల్రెడీ మరి చెప్పానో లేదో తెలీదు, బట్ ఇది ఒక ఇంపార్టెంట్ పాయింట్. ఏదైనా సరే ఈ ప్రపంచంలో ఆకారం అనేది ఉంది అంటే అది ఈ పంచభూతాలతోనే తయారైంది. సో అది మనకు ఒక ఆకారం ఉంది కాబట్టి మనమైనా, జంతువు అయినా, పక్షి అయినా, మరి ఒక చెట్టు అయినా, చేపైనా, ఏదైనా మన కళ్ళ ముందు ఒక ఫామ్ కనపడుతుంది అనుకుంటే, ఒక గుట్టైనా, పర్వతమైన అది పంచభూతాలతో తయారు చేయబడింది. అందుకే ఇక్కడ బాడీ మీద చూపిస్తున్నారు చూడండి, మరి భూమి అంటే రాళ్ళు అవి చూపిస్తున్నారు, నీరు చూపిస్తున్నారు, ఆకాశం ఇలా ఎంటీగా ఉన్నట్లు అగ్ని చూపిస్తున్నారు, వాయువు. సో ఇవన్నీ కలిపి మన బాడీ. అంతేకాకుండా ఇది కనిపించే భౌతిక శరీరము, కంటికి కనిపించేది, దీన్నే స్థూల శరీరం అంటారు. ఇంగ్లీష్ లో గ్రోస్ బాడీ అంటే కళ్ళ ముందు చక్కగా కనపడుతోంది ఆకారం. ఇది పంచభూతాలతో తయారు చేయబడింది. అయితే మనకు కనిపించింది లోపల ఇంకా ఉంది మన బాడీలో. ఇది ఒక్కటే కాదుగా, ఎక్స్టర్నల్ బాడీయే కాదుగా. ఎక్స్టర్నల్ బాడీ లోపల ఉందంటే మీరేదో లోపల ఉన్న ఆర్గన్స్ అనుకోవద్దు, హార్ట్ అవి. మనకు కనిపించింది ఏమిటి అంటే మన మనస్సు, మన బుద్ధి, మన అహంకారం, ఈ 3.
సో అది ఇక్కడ చెప్పారు. ఈ 3 కనిపించవు, కానీ మనలో అది భాగమే. మన శరీరంలో ఇది భౌతిక ప్రపంచం పనులు చేయటానికి, మనం తిన్న జీర్ణం చేసుకోవడానికి, ఇలాంటి వాటికి ఉపయోగపడుతుంది. కానీ యాక్షన్ కర్మ చేయటానికి మనస్సు ఉండాలి, బుద్ధి ఉండాలి. అహంకారం నేను అనేది మనకి ఆ ఫీలింగ్, ఇవన్నీ కూడా కనిపించకపోయినా మనలో పార్టే కాబట్టి మన శరీరంలో దీనిని సూక్ష్మ శరీరం అని చెప్పి అంటూ ఉంటారనమాట. ఇంగ్లీష్ లో సటిల్ బాడీ అంటే కనిపించ అది. సో ఎనీవే ఇక్కడ ఈ స్థూల శరీరం ఈ పంచభూతాలతో తయారు చేయబడింది. సూక్ష్మ శరీరం మనసు, బుద్ధి, అహంకారం. సో మొత్తం 8. అది అందులో 5, ఇందులో 3, 8 ఉన్నాయి. ఈ 8 కూడా నా మాయా శక్తియే అని చెప్పి చెప్తున్నాయి. ఇదంతా భగవంతుడి యొక్క శక్తియే. మనం ఇక్కడ చూసాం. సో ఫస్ట్ 3 భగవంతుడిని తెలుసుకోవటం అన్న విషయం ఇది. తర్వాత భగవంతుడు 4 నుంచి 12 వరకు ఆయన యొక్క శక్తులు మనకు వివరించటం అనేది చూసాం. సో మొదట్లో ఏం చూసాము మరి, ఆయన శక్తి గురించి తెలుసుకున్న వాళ్ళు. సో ఏమిటి అంటే, ఇలా నా మీద మనసు నింపి నన్ను ఆశ్రయించి ఆ యోగంలో ఉన్నప్పుడు కంప్లీట్ గా నన్ను అర్థం ఎలా చేసుకోవచ్చో చెప్తాను. సో జ్ఞానము, విజ్ఞానము వీటన్నిటితో సహా నేను నీకు ఈ జ్ఞానాన్ని చెప్తాను. ఈ జ్ఞానం తెచ్చుకున్న తర్వాత ఇక వేరే జ్ఞానం అక్కర్లేదు అంటూ మనుషులు వేలాది మంది ట్రై చేస్తే కొంతమందికే ఈ సిద్ధత్వం వస్తుంది. ఆ సిద్ధత్వం వచ్చిన వాళ్ళు కూడా ఏ ఒక్కరోనే నన్ను కంప్లీట్ గా తెలుసుకోగలుగుతారు అని చెప్పి అని తన యొక్క శక్తులు భగవంతుడిని తెలుసుకోవటం గురించిన విషయాలు. అంటే తెలుసుకుంటే ఆ జ్ఞానం చాలని, ఎక్కడో ఒకళ్ళకే అది వస్తుందని, ఆ శరణాగత తత్వం ఉన్నప్పుడు అది తప్పనిసరిగా వస్తుంది అని ఇక్కడ వివరించిన తర్వాత ఇప్పుడు మరి చెప్తున్నారనమాట. ఇలా ఈ స్థూల శరీరంలో ఉన్న 5 పంచభూతాలు, సూక్ష్మ శరీరం అయినటువంటి మనస్సు, బుద్ధి, అహంకారం, ఈ 8 కూడా నా యొక్క మాయాశక్తియే ఇలా విభజింపబడింది 8 అంశాలుగా అని చెప్పి చెప్తున్నారు. ఆ రకంగా ప్రతి ఆకారానికి కూడా భగవంతుడి మాయాశక్తితో ఇవి ఉంటున్నాయి. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో ఇప్పుడు ఈ మనసు, బుద్ధి, అహంకారము, ఈ పంచభూతాలతో తయారైన శరీరం, ఇదంతా కూడా ఈ 8 కూడా నా యొక్క అపర ప్రకృతి. అంటే కొంచెం నా యొక్క శక్తిలో కొంచెం తక్కువ రకం అన్నమాట ఇది. ఇంకా దీనికంటే కూడా జీవభూతాం మహాబాహు, అన్ని భూతాలంటే జీవరాశులు అని చెప్పుకున్నాము. జీవరాశులు అన్ని కూడా జీవరూపంలో ఈ జగత్తునంతా కూడా ధరిస్తూ ఉన్న నా ఇంకొక రకమైన ప్రకృతి ఒకటి ఉన్నది. అది ఇంతకంటే కూడా మేలైనదని తెలుసుకో అని చెప్పి చెప్తున్నారు. సో ఏమిటి ఆ జీవరూపంలో అంటే, మరి లోపల ఉన్నటువంటి చైతన్యం. మరి ప్రపంచం అంతా కూడా భగవంతుడి యొక్క శక్తి. ఆయన ప్రపంచం అంతా వ్యాపించి ఉన్నారు అని చెప్తాం. సో ఆ చైతన్యమే భగవంతుడి యొక్క శక్తి. ప్రతిదీ కూడా భగవంతుడి శక్తి మీదే నడుస్తోంది. మన బాడీ ఒక చక్కటి ఈజీ ఎగ్జాంపుల్ అన్నమాట. దానికి మనం నడుస్తున్నాం అంటే ఈ శరీరానికి ఆ చైతన్యం ఉన్నప్పుడే నడుస్తాం, చైతన్యం లేకపోతే నడవం. సో ఆత్మ ఉన్నంత వరకు నడుస్తాం, ఆ తర్వాత మనకు ఈ శరీరం ఉన్న ఉపయోగం ఉండదు. కాబట్టి అలాగే ఈ ప్రపంచం అంతా కూడా భగవంతుడి యొక్క చైతన్యం ఉన్నది. పైకి ఒక ఆకారం ఉండొచ్చు, లోపల చైతన్యం ఉండబట్టే ఏదైనా పనిచేస్తోంది. సో జీవరూపంలో ఈ జగత్తంతా ధరిస్తున్న ఆ చైతన్యం ఇంతకంటే కూడా గొప్ప శక్తి. ఏది ఈ ఇప్పుడు మనకి చెప్పిన 8 శక్తుల కంటే కూడా ఆ చైతన్యం అనేది ఇంకా గొప్పది. అందుకని అపర ప్రకృతి అంటే కొంచెం తక్కువ ఎనర్జీ. భగవంతుడి శక్తుల్లో కొంచెం తక్కువదన్నమాట. ఇంకా ఉన్నత శక్తి ఏది అంటే జీవ రూపంలో, చైతన్యం రూపంలో ఈ జగత్తంతా కూడా వ్యాపించి ఉన్నటువంటి ఆ చైతన్యం ఇంకా ఉత్తమమైన శక్తి భగవంతుడిది.
ఏతద్యోనీని భూతాన్ని అంటే భగవంతుడి శక్తుల గురించి ఇక్కడ చదువుతాం అని చెప్పుకున్నాం కదా, ఈ 3-4 శ్లోకాస్ లో అది ఇక్కడ వివరిస్తున్నారు ఆ శక్తుల గురించి. ఏతద్యోనీని భూతాన్ని సర్వాణ్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో నా ఈ 2 ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు అని చెప్తున్నారు. సో ఈ 2 ప్రకృతుల నుంచి సమస్త భూతాలు కూడా జనిస్తాయి. అంటే భగవంతుడి యొక్క అపర ప్రకృతి గాని, లేదంటే ఆయన యొక్క పరప్రకృతి, అపర ప్రకృతి అంటే కొంచెం ఉన్నత శక్తి, ఇంకా కొంచెం దానికంటే తక్కువగా ఉన్న ఆయన ఎనర్జీయే ఈ 8 కూడా. ఏది? పంచభూతాలు, మనస్సు, బుద్ధి, అహంకారం. తర్వాత ఉన్నత శక్తి ఏది అంటే అంతటా వ్యాపించి ఉన్న భగవంతుడి చైతన్యం అని చెప్తున్నారు. కాబట్టి ఈ 2 ప్రకృతుల నుంచే, ఈ 2 రకాల శక్తుల నుంచే సమస్త భూతాలు కూడా పుడుతున్నాయని గ్రహించు. అందుకని అహం కృత్స్నస్య జగత ప్రభవ ప్రళయస్తథ. అందుకని నేనే ఈ జగత్తు ఆవిర్భవించటానికి కానీ, లేదంటే ప్రళయంలో అది అంతం కావటానికి కానీ కారణం నేనే అని తెలుసుకో. సో ఈ 2 ప్రకృతుల నుంచి అన్ని జీవరాశులు పుడుతున్నాయని గ్రహించు. ఈ 2 ఎనర్జీస్ నుంచి. ఏది? మరియు అపర ప్రకృతి అయిన మనస్సు, పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి, అహంకారము. రెండవది లోపల ఉన్నటువంటి చైతన్యం. ఈ 2 శక్తుల వల్లే అన్ని జీవరాశులు కూడా పుడుతున్నాయి. అందుకే ఈ సర్వ జగత్తు కూడా ఆవిర్భవించడానికి కానీ, అంతం కావటానికి కానీ నేనే కారణము. మట్టా పరతరం నాణ్య కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సరే, ఒక ముత్యాల నాకంటే మత్తా పరతరం నాణ్యత్, నాకంటే నాణ్యమైనది వేరే ఏది? కించిదస్తి ధనంజయ, ఇంకేది కూడా లేదు. మయి సర్వమిదం ప్రోతం, నేను సర్వాన్ని కూడా, ఒక సర్వానికి కూడా ఆధారాన్ని ఏ విధంగా అంటే సూత్రే మణిగణ ఇవ, ఒక దారం గనక ఈ మణులన్నిటికీ ఎలా ఆధారము, సమస్తానికి కూడా ఈ విశ్వంలో ఆధారాన్ని నేను అని చెప్తున్నారన్నమాట. సో మరి మనకి ముత్యాల హారం ఒకటి ఉంది అనుకోండి, ఇక్కడ చూపిస్తున్నారు. ఇది దారం లేకపోతే ఏమవుతుంది? ముత్యాలన్నీ చెల్లాచెదురుగా వెళ్ళిపోతాయి. అది హారంగా మారింది అంటే ఆ దారం వల్లే అది హారం అయింది. అలాగే భగవంతుడు ఉండబట్టే ఈ ప్రపంచం అయింది అని చెప్తున్నారు. అదంతా ఒక మెయింటైన్ చేస్తూ దాన్ని అలా ఉంచగలిగింది భగవత్ శక్తియే. ఆయన శక్తితో ఆయన, మరి ఇన్ని ప్లానెట్స్ ఉన్నాయి, అవన్నీ ఎప్పుడు సూర్యుడు సరే మన కళ్ళ ముందు తెలుస్తోంది. ఒక్క నిమిషం అటు ఇటు కాకుండా ఆయన ప్రొద్దున్నే ఉదయించటం, మళ్ళీ రాత్రి అస్తమించటం, ఏ టైంలో ఎక్కడుండాలో ఒక్క నిమిషం తేడా లేకుండా జరుగుతూనే ఉంది. భూమి అలాగే తనలో తానే తిరుగుతూ ఉంది రాత్రి పగలకు. మళ్ళీ మరి సూర్యుడు చుట్టూ తిరుగుతోంది. ఏది కూడా అది మనకు తెలిసినది. చంద్రుడు, ఇంకా అది కాకుండా మరి ఎన్ని ప్లానెట్స్ ఉన్నాయి? మన గ్యాలక్సీలోనే 9 ప్లానెట్స్ ఉన్నాయి. అన్ని సూర్యుడి చుట్టూ లైన్లో ఎవరి దారిలో వాళ్ళు, ఎవరి ఆర్బిట్ లో వాళ్ళు తిరుగుతూ ఉంటారు. ఎవరి కక్ష అంటాం ఆర్బిట్ తెలుగులో. ఎవరి కక్షలో అవి తిరుగుతూ ఉంటాయి. ఒకదాని మార్గంలో ఒకటి వెళ్ళి ఢీ కట్టుకుంటున్నాయా? దాని మార్గాన్ని కనీసం అది 100 మిలియన్త్ మిల్లీమీటర్ కూడా అది మూవ్ అవ్వదు. అంత కరెక్ట్ గా దాని దారిలోనే తిరుగుతూ ఉంటుంది. మరి అది ఎవరు ఆ రకంగా చేయిస్తున్నారు అంటే అది భగవంతుడి శక్తియే అన్నది మనకి ఇక్కడ క్లియర్ గా భగవంతుడు చెప్తున్నారు. ఇదేమిటి అన్ని నేనే చేస్తున్నానని ఆయన ఇలా చెప్పుకుంటున్నారు భగవంతుడు అని అనిపించవచ్చు. కానీ చెప్పకపోతే మరి మనకు ఆ జ్ఞానం ఎలా వస్తుంది? ఇది ఏనాడు సూర్య భగవానుడికి చెప్పబట్టి పరంపరగా వచ్చింది. మధ్యలో బ్రేక్ వచ్చింది, ఆ తర్వాత మళ్ళీ అర్జునుడికి చెప్పారు, మళ్ళీ కంటిన్యూ అవుతుంది. సో అది మనకు తెలుసు కదా ఇవన్నీ భగవంతుడు చెప్తేనని అంతాను మళ్ళీ చెప్పాలా అని అనిపించింది అనుకోండి. దానికి ఆన్సర్ ఏమిటంటే మనకెలా తెలిసింది?
మన పెద్దవాళ్ళు చెప్పబట్టి తెలిసింది. చిన్నప్పటి నుంచి వీళ్ళు పెద్దవాళ్ళు టీచర్స్ ఎవరో ఒకళ్ళు మనకు చెప్పబట్టి తెలిసింది. మరి వాళ్ళకి ఎలా తెలిసిందంటే వాళ్ళ పెద్దవాళ్ళు, వాళ్ళ పెద్దవాళ్ళు. అంటే ఒరిజినల్ గా ఇదే జ్ఞానం. భగవద్గీతలో చెప్పిన విషయాలు, శాస్త్రాలు చెప్పిన విషయాలు ఇక్కడ భగవంతుడే స్వయంగా చెప్తున్నారు. ఈ విషయాలన్నీ మనకు అలా కొద్దిగా, అందరికీ కంప్లీట్ గా భగవద్గీత జ్ఞానం లేకపోయినా ఈ బేసిక్ నాలెడ్జ్ అనేది మన వాళ్ళందరికీ ఉన్నది. సో అలా మనకు తెలిసింది. కానీ ఒరిజినల్ గా ఇవన్నీ భగవంతుడు మరి అన్ని క్లియర్ గా చెప్పబట్టి తెలిసింది. సో అన్ని కూడా మరి ఒక దారం గనక ఈ మణులన్నిటినీ ఎలా ఒక ఆర్డర్ లో పెట్టి ఇలా తయారు చేసి మరి చక్కగా ఒక రూపాన్ని ఇచ్చిందో, భగవంతుడు కూడా ఈ ప్లానెట్స్ కానీ ఈ ప్రపంచం ఈ విశ్వంలో ఉన్న అన్నిటినీ కూడా ఒక ఆర్డర్ లో పెట్టి మరి సోలార్ సిస్టమ్ ఇది దాని చుట్టూ ఈ గ్రహాలు తిరగడం ఇవన్నీ కూడా భగవంతుడు అరేంజ్ చేసి మెయింటైన్ చేస్తున్నారు. రసోహమప్సు కౌంటేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. రసోహం అప్సు కౌంటేయ, నీటిలో రుచిని నేనే కౌంటేయ. ప్రభాసి, వెలుగును ఎక్కడ, శశి సూర్య అంటే సూర్య చంద్రులలో వెలుగును నేను. ప్రణవ సర్వవేదేషు, అన్ని వేదాలలో ఉన్న ప్రణవనాదాన్ని ఓంకారాన్ని నేనే. శబ్దకే అంటే ఖే అంటే ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. నృషు, పౌరుషం ఋషు, మనుష్యులలో ఉన్న పౌరుషం అంటే ఇక్కడ సామర్థ్యం అనుకోవచ్చు, మనుషుల్లో ఉన్న టాలెంట్ నేనే అని చెప్తున్నారు. సో మనం నీరు తాగేటప్పుడు మరి మంచినీళ్ళు దాహం వేస్తే ఇంకేది తాగబుద్ధి కాదు, ఏది తాగినా మంచినీళ్ళు తాగితేనే ఫైనల్ గా మనకు ఆ దాహం తీరుతుంది. మరి దానిలో ఆ రుచి ఎప్పుడైనా మనం తలుచుకోవచ్చు భగవంతుడిని. మనం నీరు తాగేటప్పుడు ఆ రుచి భగవంతుడు స్వయంగా చెప్తున్నారు, ఆ రుచిని నేనే. మరి సూర్యచంద్రుల్లో కాంతిని నేనే, వేదాలలో ఓంకారాన్ని నేనే, ఆకాశంలో శబ్దాన్ని నేనే అని చెప్తున్నారు. సో ఆకాశంలో శబ్దం అంటే మరి ఆకాశంలో సౌండ్ వేవ్స్ ఉంటాయని మరి సైంటిస్టులు మనందరికీ తెలిసిందే కదా. మరి ఆ సౌండ్ వేవ్స్ ద్వారానే కదా మరి మనకి రేడియోలో ఏదైనా విన్నా, టీవీలో క్యాచ్ చేసిన, సెల్ ఫోన్స్ కానీ ఇవన్నీ ఎలా వస్తున్నాయి, సౌండ్ వేవ్స్ వల్లే పనిచేస్తున్నాయి. కాబట్టి ఆకాశంలో ఏమీ లేవు కానీ సౌండ్ వేవ్స్ ఉన్నాయి. ఇక్కడ ఒక విషయం మీకు చెప్తా, ఒక ఇంట్రెస్టింగ్ థింగ్ మీరు తెలుసుకోవచ్చు. పంచభూతాలు ఉన్నాయి కదా, ఒక్కొక్క పంచభూతానికి ఒక్కొక్క క్వాలిటీ ఉందన్నమాట. సో ఆ క్వాలిటీని బట్టి ఈ పంచభూతాలు మన 5 పంచభూతాలు కూడా మన 5 జ్ఞానేంద్రియాలకు ఏమిటా జ్ఞానేంద్రియాలు ఏమిటో ఒకసారి టైప్ చేయండి. ఎవరైనా జ్ఞానేంద్రియాలు 5 ఏమిటో ఒకసారి చాట్ బాక్స్ లో తెలిస్తే టైప్ చేయండి. సో ఈ 5 జ్ఞానేంద్రియాలకు ఇవి ఒక్కొక్క పంచభూతము ఒక్కొక్క రకమైన శక్తిని ప్రసాదిస్తుంది అనమాట. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు అది ఈ ఆకాశంలో శబ్దం ఉంది, సౌండ్ వేవ్స్ ఉన్నాయి, శబ్ద తరంగాలు అని చెప్పుకున్నాం. ఆ శబ్దాన్ని నేనే అని చెప్తున్నారు కదా, ఆ శబ్ద తరంగాలు ఆకాశంలో ఉన్నాయి. చాట్ బాక్స్ లో టైప్ చేశారు, ఆన్సర్స్ చూడండి. వెరీ గుడ్. రవితేజ ప్రభుజీ, కుమార్ ప్రభుజీ 5 చెప్పారు. ఐస్, ఇయర్, టంగ్, నోసు, స్కిన్, ఐస్, నోస్, ఇయర్, టంగ్. వెరీ గుడ్. యా, శ్యామల మాతాజీ, విజయలక్ష్మి మాతాజీ అందరూ ఆన్సర్ చేశారు కరెక్ట్ గా. వెరీ గుడ్. హరే కృష్ణ. సో ఈ జ్ఞానేంద్రియాలు 5 ఉన్నాయి కాబట్టి ఈ శబ్ద తరంగాలు ఉన్నాయని చెప్పాను కదా ఆకాశంలో. ఆకాశంలో ఇంకేమీ లేవు, ఓన్లీ సౌండ్ వేవ్స్ ఉన్నాయి. ఆ సౌండ్ వేవ్స్ మనకి చెవులకు వినికిడి శబ్దాన్ని ఇచ్చే పంచభూతం ఏది అంటే ఆకాశం. ఎందుకంటే దానిలో ఉన్నది సౌండ్ వేవ్స్ కాబట్టి చెవికి అధిష్టాన దేవత అంటారనమాట. ప్రిసైడింగ్ డీటీ అని ఇంగ్లీష్ లో అంటాం, తెలుగులో అధిష్టాన దేవత చెవులకు ఆకాశం. ఎందుకంటే ఆకాశం వల్లే చెవుకు ఆ శబ్దం అనేది వినిపిస్తోంది, అదే ఇస్తోంది ఆ శక్తి. సో నెక్స్ట్ మరి గాలి ఉంది అంటే మరి వాయువుకు సౌండ్ ఉంటుంది, తర్వాత తగులుతుంది కూడా మనకి ఒంటికి. గాలి వచ్చినప్పుడు మనకి వీ కెన్ ఫీల్ ది విండ్ కదా, గాలి వాయువుని మనం తగులుతూ ఉంటుంది. సో మనకి అంటే స్పర్శ. సో స్పర్శ దేనికి? స్కిన్ కి. సో మన యొక్క స్కిన్ కి స్పర్శ జ్ఞానాన్ని ఇచ్చేది
దాని అధిష్టాన దేవత వాయువు అన్నమాట. సో రెండిటికి అధిష్టాన దేవతలు తెలుసుకున్నాం. నెక్స్ట్ ఏమిటి అంటే నీరు. నీరు యాక్చువల్లీ నెక్స్ట్ది అగ్ని. అగ్ని ఉంది అంటే మరి మన కంటికి కూడా కనిపిస్తుంది. అగ్ని కనిపిస్తుంది కాబట్టి కంటికి చూసేటటువంటి శక్తిని ప్రసాదించేది అగ్ని. కాబట్టి కంటికి అధిష్టాన దేవత అగ్ని. ఆ తర్వాత నెక్స్ట్ ఏమిటి? నీరు. నీరున్నది అంటే మరి ఎవరైనా చెప్పగలరా నీరు దేనికి అధిష్టాన దేవత అని? ఇక్కడ భగవంతుడు కూడా నీటిని గురించి చెప్పారు. వెంకట్రావు ప్రభుజీ కన్ను అంటున్నారు. కంటికి అధిష్టాన దేవత అగ్ని. వెరీ గుడ్. నీరు. నెక్స్ట్ది నీరు. నీటిలో మరి మనకి నీరు వినిపిస్తుంది, ఆ తర్వాత కనిపిస్తుంది, తగులుతుంది, ఫీల్ అవ్వచ్చు. ఇవన్నీ కాకుండా నీళ్ళు ఇంకొక శక్తి కూడా ఉంది, రుచి. సో నీటిలో రుచి ఉన్నది. మిగిలిన మూడిటికి రుచి లేదు, కానీ నీటికి రుచి కూడా ఉన్నది. కాబట్టి నోటికి రుచిని తెలియజేసేటటువంటిది నీరు. కాబట్టి నోటికి అధిష్టాన దేవత మన నాలుక. నోరు కూడా కాదు, నాలుక. దానికి అధిష్టాన దేవత ఎవరు అంటే నీరు. వెరీ గుడ్, అందరూ చెప్పారు. విజయలక్ష్మి మాతాజీ, కుమార్ ప్రభుజీ, రవితేజ ప్రభుజీ, శ్యామల మాతాజీ, రాజేశ్వరి మాతాజీ, నందిత మాతాజీ, ఆల్ ఆఫ్ దెమ్. వెరీ గుడ్. సో ఇంకపోతే లాస్ట్ ఏమిటి? భూమి. భూమి దేనికి అధిష్టాన దేవత? ఎవరైనా చెప్పగలరా? ఇక చివరికి మిగిలిన పంచభూతం భూమి. సో మొట్టమొదటిది సౌండ్ వేవ్స్. ఆకాశం ఏమీ లేవు, శబ్ద తరంగాలు. కానీ ఆ శబ్ద తరంగాలే మనకి ఇయర్ కి సప్లై చేసి ఇయర్ కి అధిష్టాన దేవత అయింది. చివరికి నెక్స్ట్ మరి నెక్స్ట్ ఏం చెప్పుకున్నాం? మనకి తగులుతుంది గాలి, కాబట్టి స్పర్శ జ్ఞానం ఇచ్చేది వాయువు అని. ఆ తర్వాత కంటికి కనిపిస్తుంది కూడా కాబట్టి అగ్ని. కంటికి అధిష్టాన దేవత అగ్ని. ఆ తర్వాత మరి నోటికి జలము అధిష్టాన దేవత. నెక్స్ట్ లాస్ట్ కి భూమి మిగిలింది. భూమి ఏమి ఇస్తుంది అంటే మరి రాజేశ్వరి మాతాజీ స్మెల్, వాసన ఉంటుంది, కరెక్ట్. తర్వాత విజయలక్ష్మి మాతాజీ నోటికి అధిష్టాన దేవత. వెరీ గుడ్. రాజేశ్వరి మాతాజీ మళ్ళీ సుగంధంకి ఏదైనా ఏ రకమైనదైనా అన్ని రకాల వాసనలు ఉంటాయి. అయితే ఆ వాసన ప్రొవైడ్ చేసే గ్రహించే శక్తి భూమి వల్ల వస్తుంది. కాబట్టి అది మన యొక్క ముక్కుకు అధిష్టాన దేవత భూమి. నందిత మాతాజీ, అనురాధ మాతాజీ కూడా ముక్కు, స్మెల్ అని చెప్పారు. వెరీ గుడ్. హరే కృష్ణ. కుమార్ ప్రభుజీ, రవితేజ ప్రభుజీ, శ్యామల మాతాజీ అందరూ కరెక్ట్ గా చెప్పారు. వెరీ గుడ్. సో ఇది ఇక్కడ జస్ట్ ఈ విషయం ఒకటి. అధిష్టాన దేవతలు అంటారు. ఈ పంచభూతాలన్నీ కూడా మన శరీరం పంచభూతాలతో తయారైందన్న విషయం ఒకటి. రెండవది ఇవి మన 5 జ్ఞానేంద్రియాలకు కూడా ఈ శక్తిని ప్రసాదించేది ఏవి? ఇవన్నీ ఒక్కొక్కటి ఒక్కొక్క ఇంద్రియానికి శక్తినిస్తున్నాయి. కాబట్టి ఆ ఇంద్రియానికి అవి అధిష్టాన దేవతలు అని చెప్పి చెప్తారు. ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో జీవుల యొక్క సత్వగుణం గాని, రజోగుణం గాని, తమో గుణం గాని, ఈ భావాలన్నీ కూడా మరి నా శక్తి వల్లే కలిగాయని తెలుసుకో అని చెప్తున్నారు. సో ఇక్కడ అంతకు ముందు ఏం చెప్పారు? మరి ఇక్కడ ఫస్ట్ ఏం చెప్పారు? మీ పంచభూత ఇది మీ యొక్క మనసు, బుద్ధి, అహంకారము మరి పంచభూతాలతో తయారైనటువంటి ఫస్ట్ ఈ భూమి, నీరు, ఈ పంచభూతాలు మనసు, బుద్ధి, అహంకారం
నా శక్తియే, ఈ 8 కూడాను నా మాయాశక్తియే. అది కానీ నాకు అంత ఉన్నతమైనది కాదు, అది అపర ప్రకృతి. దానికంటే ఉన్నతమైన పరప్రకృతి ఉన్నది. అదేమిటి అంటే సమస్తము వ్యాపించి ఉన్న చైతన్యం అని భగవంతుడు వివరించారు. సో మనలో ఆ 2 శక్తులు ఉన్నాయి. లోపల ఉన్న చైతన్యం ఉన్నది, పైన మరి పంచభూతాలతో కూడిన శరీరము, మనస్సు, బుద్ధి, ఏది స్థూల శరీరం, కనిపించిన సూక్ష్మ శరీరం అయిన మనస్సు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా భగవంతుడి శక్తుల్లో కొంచెం అపర ప్రకృతి అన్నమాట. అది కూడా ఉంది. సో ఇదంతా ఆయన శక్తియే అన్నది అక్కడ తెలుసుకున్నాము. ఈ 2 ప్రకృతుల నుంచే సమస్త జీవరాశులు పుడుతున్నాయని గ్రహించు. అంతేకాదు సర్వ జగత్తు ఆవిర్భవించటానికి కానీ అంతం కావడానికి కానీ ఇదే నేనే కారణం అని చెప్పారు. తర్వాత మరి ఇవన్నీ ఆవిర్భవించటమే కాదు, మరి అవన్నీ మళ్ళీ సరిగ్గా నడవాలి కదా అన్నీను. మరి ప్లానెట్స్ కానీ మన బాడీ కానీ అన్ని పనిచేయాలంటే మన బాడీ పనిచేయటం దగ్గర నుంచి ఈ ప్లానెట్స్, గ్యాలక్సీస్, యూనివర్స్ అంతా కూడా కరెక్ట్ గా నడవటం వరకు ప్రతిదీ కూడా భగవంతుడి యొక్క శక్తియే. కాబట్టే నాకంటే శ్రేష్టమైన మత్తా పరతరం నాణ్యత, ఇక నాకంటే నాణ్యమైనది వేరే ఏది కూడా కించిదస్తి ధనంజయ లేదు అని ఉన్న విషయం చెప్తున్నారు. అది గొప్ప చెప్పుకోవటం అని మనం ఫీల్ అవ్వకూడదు. సో దేర్ ఇస్ నథింగ్ మోర్ దాన్ ద లార్డ్ హిమ్సెల్ఫ్ అన్నది ఇక్కడ పాయింట్ అన్నమాట. సమస్తం కూడా ఆయన నడిపిస్తున్నారు. మయి సర్వమిదం ప్రోతం, ఒక దారం ఎలా అయితే ఈ మణులన్నిటినీ కలిపి ఒక గొలుసుగా అలా ఉంచుతుందో, ఈ సమస్త విశ్వంలో ఉన్న జీవరాశులు ఏమిటి, ఈ ప్లానెట్స్ ఏమిటి, ఈ గ్యాలక్సీస్ ఏమిటి, వీటన్నిటినీ నేను ఆర్డర్లో అలా పెట్టి నడిపిస్తున్నాను అని ఇక్కడ దాని అర్థం. ఈ సమస్త జగత్తు ఆ రకంగా భగవంతుడి మీద నడుస్తోంది. తర్వాత మరి చిన్న చిన్న ఎగ్జాంపుల్స్ తో ఇది మళ్ళీ రుజువు చేస్తున్నారు మనకి. నీరుంది, నీటిలో రుచి నేనే. సూర్యుడు, చంద్రుడు ఉన్నారు, వాటిల్లో అంటే సూర్య చంద్రుల్లో వెలుగైనా ఇంకా వేరే మూన్లో వెలుగు కాదా, ఆ డౌట్స్ వద్దు. ఇవి ఎగ్జాంపుల్స్. సో అంటే మనకి రోజు చూసే వాటిల్లో కొన్ని ఎగ్జాంపుల్స్. అదే శశి రెండు చెప్తున్నారు కదా, మన కంటికి కనిపించేది ఏమిటి, సూర్యుడు, చంద్రుడు, మిగతా ప్లానెట్స్ మనం ఎలాగూ సరిగ్గా చూడలేం. సో అందుకని ఆ ఎగ్జాంపుల్స్ అన్నమాట. మరి వాటర్ నిత్యము మనకి ఫస్ట్ అత్యంత ఎసెన్షియల్ థింగ్ ఆఫ్టర్ ఎయిర్ ఏది అంటే వాటర్. మరి అందుకని ఆ ఎగ్జాంపుల్స్ చెప్తున్నారు. సో మరి వేదాలు, ఇంకా నెక్స్ట్ ఏమిటి, జ్ఞానం అంటే మనకి వేదాలు అవి నేర్చుకునేవారు. ఇప్పుడంటే సరే జాబ్ ఓరియంటెడ్ కోర్సులు అవి చేస్తున్నాం, దట్స్ ఎ డిఫరెంట్ థింగ్ మన లైవ్లీహుడ్ కోసం. కానీ ఆ జ్ఞానం కోసం ఎప్పుడైనా కానీ వేద జ్ఞానం అందుకే ఉండాలి అంటారు. సో ఈ వేదాలలో సర్వవేదేషు ప్రణవాన్ని నేనే అంటే ప్రతి వేదానికి ముందు ఓంకారం వస్తుంది. ఆ ఓంకారాన్ని నేనే. శబ్దకే మరి ఆకాశంలో ఉన్న సౌండ్ నేనే అంటే ప్రతి పంచభూతంలోనూ ఉన్న శక్తి భగవంతుడే. ఇప్పుడు ఆ పంచభూతాలంటే అవి కూడా భగవంతుడి శక్తి అని ముందే చెప్పారుగా. ఆ పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి, అహంకారం కూడా నామాయ శక్తి అని. సో అందులో ఉన్న శబ్దం ఉందంటే అది భగవంతుడిదే. ఆఖరికి మనిషిలో ఉన్న సామర్థ్యం కూడా భగవంతుడి శక్తియే, ఆయన ఇచ్చిన శక్తియే అని మనకు ఇక్కడ చూపిస్తున్నారు. అలా సత్వరజస్తమో గుణాలకు చెందిన భావాలన్నీ కూడా నా శక్తి వల్లే కలిగాయని తెలుసుకో అని. ఇది ఇక్కడ ఒక చిన్న ఇది ఉంది. ఏ చైవ సాత్విక భావ రాజసాస్ తమసాశ్చయే. సో సాత్విక భావాలైన, రజోభావాలైన, తమోగుణ భావాలైన ఇదంతా కూడా నా యొక్క శక్తి వల్ల. అంటే మరి ఆ మాయ, ఆ సత్వరజస్తమో గుణాలనే మాయ, ఈ ప్రకృతిలో ఉన్న మాయాశక్తి భగవంతుడి యొక్క శక్తియే అని చెప్తారు. మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తేమయి. నాలో అవన్నీ కూడా ఉన్నాయి, నా శక్తి కాబట్టి మరి పార్ట్ ఆఫ్ ద లార్డ్ ఆయనలో ఉన్నాయి, ఆయన శక్తియే. కానీ నేను వాటిలో లేను. నత్వాహం తేషు తేమయి, నేను వాటిల్లో లేను అంటున్నారు. అంటే దాని అర్థం ఏమిటి, ఈ మాయాశక్తి వల్లే కదా మనకి రజోగుణం, తమోగుణం, సత్వగుణం ఇవన్నీ అలవడుతున్నాయి. అదంతా కలిపి మాయ అనుకున్నాం. ఇదంతా ఈ ప్రపంచంలో ఈ స్వభావాల శక్తే మాయ. దానిని బట్టి మనం ఏదో ఒక స్వభావం, మిక్స్చర్ ఆఫ్ డిఫరెంట్ స్వభావాలు తెచ్చుకుంటున్నాం అందరం. కాబట్టి
ఈ భగవంతుడు ఏమంటున్నారంటే అవన్నీ నా శక్తి కాబట్టి నాలో ఉన్నాయి, కానీ నేను వాటిల్లో లేను అంటే నేను వాటికి ప్రభావితుడను కాను. భగవంతుడిని అందుకే నిర్గుణుడు అంటారు. అంటే గుణం లేకపోవటం అని కాదు. నిర్గుణుడు అంటే ఏ స్వభావం లేదు, సత్వగుణం లేదు, రజోగుణం లేదు, తమో గుణం లేదు. ఆయన క్లీన్, క్లియర్, ప్యూర్, నో స్వభావ, నో గుణ, అది నిర్గుణం అన్నమాట. ఇంకంటే ఏది కూడా అది అంటుంది. అందుకే అదే తత్వం ఆత్మకున్నది, అదే సచ్చిత్తానంద తత్వం అంటే, పరతత్వం అంటే అదే. ఆ ఆత్మకు ఉన్నది, ఆయన అంశ కాబట్టి ఆత్మకు ఉంది, మనలో ఉంది. కానీ ఈ భౌతిక ప్రపంచపు మాయలో చిక్కుకుని మనం అది ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం అన్నమాట. అది ఇప్పుడు నేను వాటిల్లో లేను అంటే నేను వీటికి అతీతుడను, నేను నిర్గుణుడు. ఇది ఎంత నా శక్తి, ఎవ్రీథింగ్ ఈజ్ విత్ ఇన్ మీ, అన్ని నాలో ఉన్నాయి, కానీ నేను వాటికి ప్రభావితుడను కాను అని ఇక్కడ దాని అర్థం అన్నమాట. త్రిభిర్గుణమయైర్భావై ఏభి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం. సో ఈ మూడు గుణాలు, త్రిభిర్గుణాలు అంటే సత్వగుణం, రజోగుణం, తమోగుణం, మూడు గుణాలు కూడా ఈ వీటి ద్వారా మయైర్భావై నా యొక్క శక్తి అయినా కూడా ఏభి సర్వమితం జగత్, ఈ మూడు గుణాల వల్ల ఈ జగత్తులో ఉన్న వాళ్ళంతా ఏమవుతున్నారు అంటే మోహితులైపోతున్నారు. ఈ ప్రపంచంలోకి వచ్చిన తర్వాత వచ్చి ఏం జరుగుతుంది, ఆ మోహానికి గురయ్యి ఈ గుణాలకు మోహితం నాభిజానాతి, వాళ్ళు తెలుసుకోలేకపోతున్నారు ఇలా మోహితులై. ఎవరిని? మామేభ్య పరమవ్యయం అంటే నాశనం లేనటువంటి నన్ను, అవ్యయుడనైనటువంటి నన్ను. వ్యయం అంటే ఖర్చు అని చెప్పాను అనుకుంటా. అవ్యయం అంటే దానికి ఆపోజిట్, ఖర్చు కానిది. ఖర్చు కానిది అంటే ఇక్కడ నాశనం లేనిది, ఎప్పటికీ అలాగే ఉండేది. అది ఎవరు? అవ్యయుడు అంటే మరి భగవంతుడు. సో ఎంతో పరమవ్యయుడనైన నన్ను తెలుసుకోలేకపోతున్నారు. ఈ సత్వరజస్తమో గుణాలనే మూడు గుణాలతో మోహితులైపోయి ఈ ప్రపంచం నన్ను, ఆ గుణాలకు అతీతుడనైన నన్ను వాళ్ళు అవ్యయుడును అతీతుడును అయిన నన్ను అర్థం చేసుకోలేకుండా ఉన్నారు. సో మనం భగవంతుణ్ణి అర్థం చేసుకోవటం లేదు, ఆత్మను చవి చూడటం లేదు, ఈ పరతత్వాన్ని తెలుసుకోవటం లేదు అంటే దానికి కారణం ఏమిటి? మరి ఈ మూడు గుణాలలో మనం పడిపోయి ఈ భౌతిక ప్రపంచంలో చిక్కుకుపోయి ఈ మాయలో ఎంతసేపు మరి అవుట్వర్డ్ గానే ఈ కోరికలతో, ఈ బాధలతో, కలవరాలతో, ఆందోళనతో, కోపాలతో, తాపాలతో మనం ఈ ప్రపంచంలో బయట ఈ మాయలో పడిపోయాము. అంతర్గతంగా ఉన్నటువంటి ఈ నిర్గుణ తత్వం మనకి తెలియడం లేదు. అందుకని మనకు ఆ పరతత్వం మరి మామేభ్య అంటే భగవంతుణ్ణి తెలుసుకోవడం లేదు. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయ మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైన ఈ దైవమాయను దాటటం దురత్యయ, మామూలు వాళ్ళకు చాలా అసాధ్యం. మరి ఇది అంత ఈజీ కాదు, మనందరికీ కూడా వస్తూ ఉంటుంది. మరి ఎలా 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 అంటే సాధన అని చెప్పారు భగవంతుడు. కానీ ఇక్కడ అది అష్టాంగ యోగం. అప్పుడు ఇక్కడ ఏంటంటే శరణాగత తత్వాన్ని అలవర్చుకోవటం, భక్తి మార్గం. సో ఇది మామూలు వాళ్ళకి మరి ఈ మాయని దాటటం చాలా కష్టం. మరి భౌతిక ప్రపంచ మాయలో మనందరం చిక్కుకుని ఉన్నాం. అందరం చిక్కుకుని ఉన్నాం అంటే మరి అది ఎంత కష్టం. కాబట్టి ఎక్కడో ఒకళ్ళు మరి అది దాని నుంచి బయటపడగలుగుతున్నారు అని చెప్తున్నారు కదా. కాబట్టి మామేవయే ప్రపద్యంతే, ఎవరైతే నన్ను శరణు వేడతారో మాయామేతాం తరంతితే, నేను వాళ్ళను సులభంగా దాటిస్తాను ఈ మాయ నుంచి అని చెప్తున్నారు. అందుకే ఇక్కడ చిత్రంలో ఈ భౌతిక ప్రపంచ మాయలో ఈ భవసాగరంలో మునిగిపోతున్న వాళ్ళు రెండు చేతులు ఎత్తి భగవంతుడిని శరణు వేడుతున్నట్లుగా ఈ భక్తుడిని చూపిస్తున్నారు. అప్పుడు భగవంతుడు చెయ్యి అందించి మనల్ని దీని నుంచి బయటికి లాగుతారు అని ఇక్కడ ఒక ఎగ్జాంపుల్ గా ఎనాలజీ అన్నమాట ఈ చిత్రాన్ని చూపిస్తున్నారు. సో
మనం ఎప్పుడైతే శరణాగతి తత్వాన్ని అలవర్చుకుంటామో భక్తితో, భక్తి మార్గంలో, అప్పుడు మనము ఈ ఈ మోక్షాన్ని అంటే ఈ మాయ నుంచి బయటకు వైదొలిగి ఆ పరతత్వాన్ని, భగవంతుణ్ణి తెలుసుకోగలుగుతాము, భగవంతుణ్ణి చేరుకోగలుగుతాము అని చూపిస్తున్నాను. మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా. సో ఇక్కడ 15th శ్లోకాకు వచ్చాం కదా. ఈ భగవంతుడిని శరణు వేడటం అనేది ఏమిటి అన్నది చూస్తున్నాం అన్నమాట. 13th నుంచి 19th వరకు. సో అదంత ఈజీ కాదు. నన్ను శరణు వేడితే మాత్రం ఎవరైతే నన్ను ఆశ్రయిస్తారో వాళ్ళు సులభంగా దాటగలుగుతారు అని చెప్తున్నారు. సో మాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ. సో మాయయాపహృత జ్ఞాన ఆసురం భావం ఆశ్రిత. సో ఒక కొంతమంది ఉన్నారు దుష్కృతులు, అంటే సరి అయిన మార్గంలో లేని వాళ్ళు నన్ను పొందలేరు. ఎవరు అంటే మూఢులు, మరి నరాధములు, తర్వాత మాయయాపహృత జ్ఞాన అంటే మాయలో పడి జ్ఞానం ఉన్నా కూడా ఇది రియలైజ్ చేయలేని వాళ్ళు. అంటే జ్ఞానం ఉంది, చదువుకున్నారు, అందుకే జ్ఞానానికి విజ్ఞానానికి డిఫరెన్స్ ఉందని చెప్పుకున్నాం. థియరిటికల్ నాలెడ్జ్ వేరు, మరి ప్రాక్టికల్ నాలెడ్జ్ వేరు. తెలుసుకున్నాము కానీ ఆ స్థితి మనకు రాలేదు. ఆ స్థితి వచ్చినప్పుడు అది విజ్ఞానం అవుతుంది, అనుభవపూర్వకంగా మనకు అది అర్థమైనప్పుడు. సో అలాగే కొంతమంది తెలిసినా కూడా తప్పుదోవలు పడుతూ ఉంటారు. అది వాళ్ళని మాయయాపహృత జ్ఞానం, తెలిసి కూడా తప్పుదోవలు పడటం అంటే జ్ఞానం అర్థం చేసుకుని కూడా రాంగ్ మార్గాల్లో వెళ్ళే వాళ్ళు. ఆసురం భావం ఆశ్రిత, ఇకపోతే రాక్షస స్వభావాలు ఉన్నవాళ్ళు, ఆశ్రయించిన వాళ్ళు. ఈ నలుగురు కూడా మరి మూఢులు, మరి నరాధములు, మాయయాపహృత జ్ఞానులు అంటే మాయ వలన జ్ఞానాన్ని కూడా పోగొట్టుకున్న వాళ్ళు, ఇకపోతే రాక్షస స్వభావం ఉన్నవాళ్ళు. వీళ్ళు నన్ను పొందలేరు అని చెప్తున్నారు. ఈ 4 రకాల వాళ్ళు భగవంతుణ్ణి అర్థం చేసుకోలేరు. ఇక్కడ మళ్ళీ చెప్తున్న మూఢులు, నరాధములు, మాయయాపహృత జ్ఞాన ఆశురం భావం ఆశ్రిత. ఇక్కడ చిత్రంలో మనకి కొన్ని ఎగ్జాంపుల్స్ వాళ్ళని చూపిస్తున్నారు. ఇకపోతే ఇక్కడ 4 రకాలు మనుషులు నన్ను తెలుసుకోలేరని చెప్పారు. ఇప్పుడు ఎవరు తెలుసుకోగలరు భగవంతుడిని అంటే చతుర్విధ భజంతే మాం. ఇలా భగవంతుడిని అర్థం చేసుకునే వాళ్ళు కూడా 4 రకాల వాళ్ళు ఉన్నారని చెప్తున్నారు. చతుర్విధ 4 రకాలు. భజంతే మాం చతుర్విధ భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీ చ భరతర్షభ. 4 రకాలుగా నన్ను భజించే వాళ్ళు ఉన్నారు జనులు. ఎవరు? సుకృతులు, మంచి మార్గంలో ఉన్న వాళ్ళు ఉన్నారు అర్జున. 4 రకాల వాళ్ళు నన్ను భజించే వాళ్ళు అంటే నన్ను పూజించే వాళ్ళు. ఆర్తులు అంటే ఎవరైతే కష్టాలలో ఉన్నారో వాళ్ళు. జిజ్ఞాసులు, కుతూహలంతో, అసలు క్యూరియాసిటీ, భగవంతుని ఆ తత్వాన్ని అర్థం చేసుకోవాలి అనేటటువంటి జిజ్ఞాస ఉన్నవాళ్ళు. అర్థార్థులు అంటే ఏదైనా డబ్బు కోసము, అవసరాలు ఇట్లా తీరటం కోసం కానీ భగవంతుణ్ణి ప్రార్థించే వాళ్ళు కొందరు ఉంటారు. అర్థార్థి అంటే అది. జ్ఞానీచ, ఇకపోతే జ్ఞానులు, నిజంగా జ్ఞానం వచ్చిన వాళ్ళు ఎలాగూ ఎప్పుడు భగవంతుడి మీదే వాళ్లకు మైండ్ ఉంటుంది. సో ఈ 4 రకాల వాళ్ళు నన్ను పూజిస్తూ ఉంటారు అని చెప్పారు. సో ఆపదలో ఉన్న వాళ్ళు ఆర్తులు, ఆర్తో జిజ్ఞాస ఉన్నవాళ్ళు, అర్థార్థి సంపదలు కోరుకునే వాళ్ళు, జ్ఞానులు ఆత్మజ్ఞానం ఉన్నవాళ్ళు. వాళ్ళకి నిజంగానే భగవంతుడు, మరి వీళ్ళంతా కూడా వాళ్లకు భగవంతుడి మీద వాళ్లకు ఎలాగూ భక్తి ఉండబట్టే జ్ఞానానికి వెళ్ళారు ఆ స్టేజ్కి. సో ఈ 4 రకాల వాళ్ళు నాకు భక్తి సేవలు చేయటం ప్రారంభిస్తారు. సో ఆర్తులు అనే దానికి ఎగ్జాంపుల్స్ గా మరి మీలో ఎవరైనా చెప్పగలిగితే ఈ 2 యాక్చువల్లీ 3 చెప్పచ్చు. ఫస్ట్ 3 ఆర్తులు అంటే కొంచెం బాధలో ఉండి భగవంతుడిని
ప్రే చేస్తున్నది ఎవరు అనేది క్లియర్ గానే మనకి ఇక్కడ చిత్రాల్లో తెలుస్తోంది. జిజ్ఞాస, జ్ఞాన సముపార్జన, అంటే జ్ఞానాన్వేషకులు వీళ్ళు. తర్వాత సంపద కోసం, ఆర్తో జిజ్ఞాసు అర్థార్థి వీళ్ళు అన్నమాట. ఇక జ్ఞానులంటే కంప్లీట్ గా ఆ జ్ఞానాన్ని తెలుసుకున్న వాళ్ళు. ఎవరైనా చెప్పగలరా ఈ ఎగ్జాంపుల్స్? ఆర్తులు ఎవరు ఈ 3 బొమ్మల్లో మనకి ఇచ్చారు? ఓకే, సో నేనే చెప్తాను. ఇది గజేంద్ర మోక్షం. ఆయన బాధలో ఉన్నాడు, అందుకని భగవంతుని ప్రార్థిస్తే మరి మొసలి నోట్లోంచి కాలు బయటకు వచ్చి ఆయనకు మోక్షాన్ని కూడా కలిగించారు. తరువాత మరి ద్రౌపది, ఆవిడ మరి ఆ సభలో ఉన్న పెద్దలను, రాజులను, భర్తలను అందరినీ అడిగి ఇక ఎవ్వరూ ఏమీ చేయలేనప్పుడు ఇక చివరికి ఆవిడ భగవంతుని శరణు వేడినప్పుడు ఆయన వచ్చి రక్షించటం జరిగింది. ఇక్కడ వకులాదేవి అంటే వ్యాస మహాముని భార్య, ఆవిడ మరి సుఖదేవ గోస్వామి వాళ్ళ కుమారుడు. ఆయన ఎన్నాళ్ళున్నా బయటికి రానంటున్నాడు. ఎందుకు? ఈ భౌతిక ప్రపంచపు మాయలో పడిపోతాను, వస్తే నేను రాను అని. ఆయన రాకపోతే వాళ్ళు భగవంతుని ప్రార్థిస్తే శ్రీకృష్ణుడు వచ్చి నువ్వు ఆ మాయలో పడకుండా నేను నిన్ను కాపాడుతానని హామీ ఇచ్చిన తర్వాత ఆయన పుట్టడం జరుగుతుంది, సుఖదేవ గోస్వామి. సో ఇవన్నీ అంటే జ్ఞానాభిలాషిగా ఆయన్ని కూడా చూపిస్తున్నారు. ఆ జ్ఞానం కావాలి అని అడుగుతాడు. తర్వాత మరి ఇక్కడ పరీక్షిత్ మహారాజు, ఆయన 1 week లో చనిపోతారు కాబట్టి శాపవశాత్తు చనిపోయే లోపు ఆయనకు ఇది కావాలి, ఏది భగవంతుని గురించి తెలుసుకోవాలని ఈ సుఖదేవ గోస్వామి అంటే వ్యాసమహాముని పుత్రుల దగ్గర నుంచే ఆయన ఇది ఈ భాగవతం విని భగవంతుని గురించి తెలుసుకోవటం జరిగింది. శ్యామల మాతాజీ, గజేంద్ర మోక్షం, ద్రౌపది దేవి, వెరీ గుడ్. ఆర్తులు గజేంద్రుడు, ద్రౌపది మాత, వెరీ గుడ్. రవితేజ ప్రభుజీ, వెరీ గుడ్. ఆ 2. తర్వాత ఇది వకులాదేవి, వ్యాస మహాముని, శ్రీకృష్ణుడు లోపల మరి ఉన్నది సుఖదేవ గోస్వామి. ఆయనే ఇక్కడ పరీక్షిత్ మహారాజుకి జ్ఞానాన్ని అందిస్తున్నారు, భాగవతాన్ని చెప్తున్నారు. సో ఆయన ఆ జ్ఞానం బయటకు వస్తే మాయలో పడతాను, నాకు ఆ జ్ఞానం కావాలంటే అప్పుడు భగవంతుడు నీకు ఆ జ్ఞానాన్ని ఇస్తాను మాయలో పడకుండా అని చెప్పడం జరిగింది. తర్వాత అర్థార్థి, సంపద కోసం. మరి ధ్రువ మహారాజు స్టోరీ చెప్పుకున్నాం నిన్న మనం. సో ఆ ధ్రువ మహారాజు మరి ఆయన భగవంతుడు ప్రత్యక్షమైన తర్వాత ఇక రాజ్యం అవి అక్కర్లేదనే స్టేజ్కి వచ్చేసారు. మరి అంత తప్ప స్టేజ్, కానీ భగవంతుడు అన్ని ఇచ్చారు, కానీ స్టార్ట్ చేసింది రాజ్యం కోసం, తండ్రి యొక్క ప్రేమ కోసం అని ఎగ్జాంపుల్ గా ధ్రువ మహారాజుని చూస్తున్నాం. అలాగే మరి ఇక్కడ సుగ్రీవుడు శ్రీరామచంద్రుడికి దగ్గరికి శరణు వేడి ఆయన స్నేహితుడయ్యాడు మరి రాజ్యం కోసం. తర్వాత జిజ్ఞాస ఉన్న వాళ్ళు ఎవరు అంటే ఇక్కడ నైమిషారణ్యంలో ఈ మునులంతా, మనం ఈ రోజుల్లో కాన్ఫరెన్స్లు, డిస్కషన్లు అని ఎలా అంటామో, ఆ రోజుల్లో వాళ్ళంతా అక్కడ కలుసుకుని మీట్ అయ్యి ఈ తత్వాన్ని గురించి చర్చలు చేసుకునేవారనమాట. వాళ్ళంతా జిజ్ఞాసతో ఈ పరతత్వం ఎంతవరకు వచ్చారు, మీ ఎక్స్పీరియన్స్ ఏమిటి అని అలా దాని మీనింగ్, దాని యొక్క ఏ రకంగా మార్గాలు, ఏ మార్గంలో ఎక్కువ ఎఫెక్టివ్ గా ఉంది, ఇవన్నీ ఏ మార్గం లాంగ్ లాస్టింగ్, క్విక్, ఏవో అలా రకరకాల డిస్కషన్స్ ఈ నైమిషారణ్యంలో మునులందరూ చేసుకుంటూ ఉండేవారు, ఆ జిజ్ఞాస ఉన్నవాళ్ళు. సో వీళ్ళందరినీ ఎగ్జాంపుల్స్ గా ఆర్తో జిజ్ఞాసు అర్థార్థి అంటే ఆర్తులు బాధలో ఉన్నవాళ్ళు, జిజ్ఞాసుతో తెలుసుకోవలసిన వాళ్ళు, జ్ఞానాభిలాషులు, మరి తర్వాత సంపద కోసం ప్రార్థించే వాళ్ళు, అన్నిటిని మించి జ్ఞానులు. అంటే ఏ రకంగా ఏ మార్గంలో ప్రార్థించినా చివరికి ఆ ఫైనల్ స్టేజ్కి వచ్చేసరికి జ్ఞానులు అవుతారు. ఆ జ్ఞానులు వీళ్ళంతా కూడా ఇక ఆ స్టేజ్కి వచ్చినాక ఎప్పుడు భగవంతుడి మీదే ఉంటుంది ధ్యానం. సో వీళ్ళంతా నన్ను ఈ 4 రకాల వాళ్ళు ప్రార్థిస్తూ ఉంటారు అని చెప్పారు. అయితే ఏం చెప్తున్నారంటే తేషాం, వీరిలో కూడా జ్ఞానులు అందరిలోకి ఉత్తములు. మరి అంతే కదా, వీళ్ళంతా ఏదో
ప్రార్థిస్తున్నాము, అవసరాలు ఉన్నాయి, మంచిదే, భగవంతుడు ని ప్రార్థిస్తున్నాము ఏదో ఒక రీజన్ కి. కానీ ఆ ఫైనల్ స్టేజ్ వచ్చిన జ్ఞాని ఇక ఆ జ్ఞానికి ఇక భగవంతుడు తప్ప ఏది అక్కర్లేదు, సమస్తం ఆయన ఆ నిర్గుణ స్టేజ్ లో ఉన్నాడు. కాబట్టి వీళ్ళందరిలో కూడా జ్ఞాని ఉత్తముడు. తేషాం జ్ఞాని నిత్యాయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియ. సో ఎవరైతే ఈ జ్ఞానులు నిత్యము కూడా ఈ భక్తిలో ఈ విశిష్యతే, ఈ భక్తి మార్గంలో కంప్లీట్ గా యుక్తులై ఉంటారు నిత్యము, వాళ్ళు ప్రియోహి జ్ఞానినోత్యర్థ, అలాంటి జ్ఞానికి నేను ఎంతో ప్రియమైన వాడిని, నాకు కూడా అహం సచ మమ ప్రియ, నాకు కూడా అతను నా ఎంతో ప్రియమైన వాడు అని చెప్తున్నారనమాట. ఇలా నిత్యము భగవంతుడి భక్తిలో ఉన్నటువంటి నిమగ్నమైన ఈ జ్ఞాని, ఆత్మజ్ఞాని అందరిలోకి ఉత్తముడు, అతనికి నేను ఎంతో ప్రియమైన వాడిని, నాకు కూడా అతను ఎంతో ప్రియుడు. సో భగవంతుడి మీద ఈ భక్తి భావాన్ని ఎలా పెంచుకోవాలి అనేది కూడా మనకి కొంత చెప్తారు, బట్ మార్గాలు. అందుకే ఈ కలియుగంలో మనకు మార్గం ఏమిటి అంటే నామస్మరణే భగవంతుడి మీద కోరిక, ఆసక్తి, భక్తి కలిగించే సాధనం. కాబట్టి మనం భగవంతుడికి తలుచుకుంటూ మనం ఆ ధ్యానానికి టైం ఇచ్చినట్లయితే మెల్లమెల్లగా మనకి అది అలవడుతుందని చెప్తున్నారు. ఉదారా సర్వ ఏవైతే జ్ఞానీత్వాత్మైవ మే మతం అస్థిత సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. వీళ్ళంతా ఉదారా సర్వ ఏవైతే జ్ఞానీత్వాత్మైవ మే మతం. సో వీళ్ళంతా గొప్పవాళ్లే అందరూ కూడా, కానీ నా అభిప్రాయం ఏంటంటే జ్ఞానియే ఆత్మస్వరూపుడు. జ్ఞానీత్వ ఆత్మైవ మే మతం, జ్ఞానియే నా ఆత్మస్వరూపుడే జ్ఞాని. అంటే అందరూ భగవంతుడు ఆత్మస్వరూపుడు, అందరిలోనూ ఉంది భగవదంశం. నా ఆత్మస్వరూపుడు అంటే జ్ఞాని అది రియలైజ్ చేశాడు, భగవంతుడి యొక్క సచ్చితానంద తత్వాన్ని అతను చవి చూడగలిగాడు. ఓహో, భగవత్ తత్వం ఇలా ఉంటుంది అని అతనికి అర్థమైంది, ఆ నిర్గుణ తత్వంలోకి వెళ్ళాడు. కాబట్టి అది దాని అర్థం. గొప్పవాళ్లే అందరూ వీళ్ళల్లో, కానీ జ్ఞాని మాత్రం జ్ఞానిత్వ ఆత్మైనమే మతం. నా అభిప్రాయం జ్ఞాని నా ఆత్మస్వరూపుడే. అస్థిత సహి యుక్తాత్మ మామేవాన్ ఉత్తమాం గతిం. ఎందువల్లంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు అని చెప్తున్నారు. ఎప్పుడు కూడా ఇక భగవంతుడి యొక్క ధ్యానంలో ఉన్నాడు, భగవంతుడికి శరణాగతి అయ్యాడు, ఆ స్థితిలో ఉన్నాడు, అప్పుడు ఆ ఆత్మజ్ఞానాన్ని చవి చూడగలిగాడు. కాబట్టి అతను ఏంటంటే నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఇది కూడా ఇంపార్టెంట్ శ్లోకం. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. బహూనాం జన్మనాం అంతే, ఎన్నో బహుజన్మల తర్వాత అనంతరం జ్ఞానవాన్ మాం ప్రపద్యతే, జ్ఞానులు మాం నన్ను శరణు వేడుతారు. అంటే ఎన్నో జన్మల పుణ్యం తరువాత ఈ జ్ఞానులు నన్నప్పుడు శరణు వేడుతారు. వాసుదేవ సర్వమితి, సమస్తం కూడా భగవంతుడే, వాసుదేవుడేనని సమహాత్మ సుదుర్లభ, అలాంటి మహాత్ములు చాలా దుర్లభం, ఎక్కడో ఒకళ్ళు ఉంటారు అని చెప్తున్నారు. సో ఎన్నో జన్మల అనంతరం జ్ఞానులు నన్ను శరణు వేడుతారు. ఏమని? భగవంతుడే సమస్తం, సర్వము కూడా వాసుదేవుడే అని అర్థం చేసుకుని ఎన్నో జన్మల తరువాత వాళ్ళు నన్ను శరణు వేడి నన్ను ఆశ్రయిస్తారు. అలాంటి మహాత్ములు చాలా అరుదు. మరి ఇక్కడ ప్రభుపాదం చూపిస్తున్నారు. మరి ఆయన చివరకు అన్ని కూడా భగవత్పరంగా, అంటే ఆయన పనులు కూడా చేస్తూనే ఆయన ఆ భక్తి మార్గంలోనే ఉంటూ ఆయన భగవంతుడిని సేవించారు. సో ప్రభుపాదను ఒక ఎగ్జాంపుల్ గా ఇక్కడ చూస్తున్నాము. అల్పబుద్ధి ఉన్న మనుష్యులు అంటే ఇక్కడ అల్పబుద్ధి అంటే
తక్కువ బుద్ధని కాదు, జ్ఞానంత ఇంకా కంప్లీట్ జ్ఞానం రానప్పుడు, ఇంకా ఈ భౌతిక ప్రపంచంలో అంటే భౌతిక ప్రపంచపు కోరికల్లో మాయలో చిక్కున్నప్పుడు, అంటే దేవతలు పూజిస్తూ ఉంటారు. వారు ఇచ్చే ఫలితాలు పరిమితము మరియు తాత్కాలికం, అంటే టెంపరీ బెనిఫిట్స్. సో అని చెప్తున్నారు. అంటే మరి అంటే దాని అర్థం ఏమిటంటే, మనం పూజించేవన్నీ దేనికి పూజిస్తాం? ఈ భౌతిక సంబంధించిన వాటి కోసమే పూజిస్తాం. ఏదో లాభం రావాలి, వ్యాపారంలో పెద్ద ఉద్యోగం రావాలి, లేకపోతే ఇంకేదో కావాలి, ఇల్లు కొనుక్కోవాలి, కారు కొనుక్కోవాలి, ఏవో ఉంటాయి మనకి ఈ కోరికలు. వాటి కోసం పూజలు చేస్తూ ఉంటాం. కాబట్టి ఈ బెనిఫిట్స్ అన్ని కూడా టెంపరీ అంటున్నారు. అదేంటి, మనం ఉద్యోగం వస్తే టెంపరీ, ఎక్కడ మనకు పర్మనెంట్ జాబే వచ్చింది కదా అనుకోవచ్చు. అది కాదు దాని అర్థం. ఎందుకు టెంపరీ అంటే, దే ఆర్ అటాచ్డ్ టు దిస్ టు ద కంఫర్ట్స్ ఇన్ ద మెటీరియల్ వరల్డ్. ఈ భౌతిక ప్రపంచంలో వచ్చే సుఖాల వరకే అవి పనిచేస్తాయి. ఆ తరువాత మనకు వచ్చే పర్మనెంట్ బెనిఫిట్ భగవంతుణ్ణి పొందటం అనేది ఇట్లాంటి పూజల వల్ల రాదు అని చెప్తున్నారు. టెంపరీ అంటే అర్థం అది ఈ భూలోకంలో, ఈ భౌతిక ప్రపంచంలో నిమగ్నమై ఉన్న మనం కోరికలు తీర్చడానికి కోసం పూజలు చేసుకుంటూ ఉంటాం. ఆ కోరికలు తీరుతూ ఉంటాయి, బట్ అవన్నీ టెంపరీ బెనిఫిట్స్. ఫైనల్ స్టేజ్ లో మనకు అవి ఏవి కూడా ఉపయోగపడవు వెన్ వి లీవ్ దిస్ వరల్డ్ ఆర్ లీవ్ దిస్ బాడీ. కాబట్టి అందుకని ఆ విషయం అన్నమాట ఇక్కడ చెప్తున్నారు. దేవతల్ని ఆరాధిస్తే దేవలోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికే చేరుకుంటారు. సో అంటే ఆ ప్రార్థన అనేది మెటీరియల్ థింగ్స్ కోసం చేస్తే అవి ఫలిస్తాయి, కానీ అది పర్మనెంట్ బెనిఫిట్ రాదు. కానీ మన ఫైనల్ డెస్టినేషన్ ఏమిటి, మన ఫైనల్ రెస్పాన్సిబిలిటీ హ్యూమన్ లైఫ్ ఈ చక్రంలో తిరిగి ఇక్కడే ఉండే కంటే ఇక్కడ బయటపడాలి అంటే ఏమిటి అంటే, మరి మనం ఆ శరణాగత తత్వాన్ని అలవర్చుకున్నప్పుడు మనకు ఆ మార్గంలోకి వెళ్ళగలుగుతాం. అవ్యక్తం వ్యక్తిమాపన్నం అన్యంతే మామ బుద్ధయః పరం భావమజానంతో మమావ్యయం అనుత్తమం. సో అవ్యక్తం అంటే నేను ఏదో అవ్యక్తుడు, ఇప్పుడు ఏదో ఒక రూపంతో ఉన్నాను అని అనుకుంటూ ఉంటారు. అబుద్ధయ అంటే బుద్ధి కంప్లీట్ గా వికసించని వాళ్ళు ఇలా అనుకుంటూ ఉంటారు. నేనేదో ఇంతకుముందు నిరాకారుడుగా ఉన్నాను, ఇప్పుడు ఏదో ఒక రూపంతో వచ్చారని. పరంభావం అజానంతో, వాళ్ళకి నా యొక్క పరమభావాన్ని, వాళ్ళు దివ్య తత్వాన్ని వాళ్ళు తెలుసుకోలేక, మమ అవ్యయం అనుత్తమం, నేను అవ్యయుడనని ఉత్తముడనని పరమ ఉత్తముడనని కూడా వాళ్ళు అర్థం చేసుకోలేక, నేనేదో ఏదో వచ్చారు భగవంతుడు అనుకుంటున్నారేమో. సంపూర్ణంగా తెలియని అబుద్ధులు ఇప్పుడు ఏదో ఈ రూపాన్ని పొంది వచ్చానని అనుకుంటున్నారు. వాళ్ళకి నా దివ్యత్వం గాని అవ్యయుడనని గాని ఇవన్నీ వాళ్లకు తెలియడం లేదు అని చెప్పి ఇక్కడ చెప్తున్నారనమాట. ఉన్నత స్వభావం వాళ్ళకి తెలియదు, ఇది నశించనిది, అనుత్తమం అంటే మహోన్నతమైనది. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వాళ్ళు, అంటే భగవంతుని మరి అందరూ అర్థం చేసుకోలేరు కదా. మరి ఆ టైంలో కూడా మరి కొంతమంది పాండవులు వీళ్ళునేమో మరి భగవంతుడని గ్రహించారు, కౌరవులు గ్రహించలేకపోయారు. అలాగే అది ఈజీ ఎగ్జాంపుల్. కాకపోతే ఇక్కడ ఇంకా మనం కొంచెం డీపర్ గా తెలుసుకోవాలి అంటే, మరి భగవత్ తత్వాన్ని తెలుసుకోవటం కూడా అందరికీ సాధ్యం కాదు అని కూడా అర్థం చేసుకోవచ్చు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో దేవాది దేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన వాళ్ళంతా కూడా నాకు తెలుసు. మాం తు వేదన కశ్చన, నేను మాత్రం ఎవరికి తెలియను. భగవంతుడిని అర్థం చేసుకోవటం అంత ఈజీ కాదు. కాబట్టి అందరూ నాకు పాస్ట్ లో ఉన్న వాళ్ళు, ప్రెసెంట్ వాళ్ళు, ఫ్యూచర్ లో వాళ్ళు అందరూ కూడా, జీవులందరూ నాకు తెలుసు, కానీ నేను ఎవరికి తెలియదు అని చెప్తున్నారు.
येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते ద్వంద్వమోహనిర్ముక్తా భజంతే మాం దృఢవ్రతాః. సో పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో ఎవరైతే వ్యవహరిస్తారో అటువంటి వ్యక్తులు మరి వాళ్ళ పుణ్యకర్మల ద్వారా వాళ్ళ పాపాలన్నీ కూడా నిర్మూలించబడి ద్వంద్వమోహ నిర్ముక్త, ఈ ద్వంద్వాలనే మోహం నుంచి విముక్తులైన వాళ్ళు భజంతే మాం దృఢవ్రత, నా సేవలో వాళ్ళు నిశ్చయంగా దృఢంగా నిమగ్నమై ఉంటారు. సో ఎవరు భగవంతుడి సేవలో ఇలా నిశ్చయంగా దృఢంగా నిమగ్నమై ఉండటానికి కూడా ఒక అర్హత ఉండాలి. ఏమిటి అంటే పూర్వజన్మ ప్రస్తుత జన్మలో భక్తితో వ్యవహరించిన వాళ్ళే వాళ్ళ పాపాలన్నీ కూడా కడగబడి ఈ ద్వంద్వత్వాల నుంచి విముక్తులై అప్పుడు భగవంతుడి యొక్క భక్తిలో నిమగ్నమై ఉంటారు. ఆ శరణాగతత్వం భక్తి, ఆ భక్తి మార్గం డెవలప్ అవటానికి కూడా అది ఉండాలన్నమాట. ఆ ప్రీ రిక్విజిట్ ప్రస్తుత జన్మలో పూర్వజన్మలో కూడా భక్తితో వ్యవహరించి మరి పాపాత్మక చర్యలు చేయకుండా, అంటే సన్మార్గంలో సత్వగుణంలో భక్తిలో ఉంటే అప్పుడు ఈ మాయ యొక్క ద్వంద్వత్వం నుంచి విడుదలవుతాము. మరి ఈ మాయ అంటే ఈ భౌతిక ప్రపంచం మాయా మాయా అని 10 సార్లు చెప్పుకుంటున్నాం. ఏమిటి అంటే మరి మనం ఆ స్వభావానికి అలవడిపడి ద్వంద్వాలకి ఎఫెక్ట్ అవుతున్నాం. ద్వంద్వాలంటే ఆపోజిట్స్. ఏమిటంటే సుఖంకు దుఃఖానికి విపరీతంగా ఎఫెక్ట్ అయిపోతున్నాము. సుఖం వచ్చినప్పుడు విపరీతంగా సంతోషపడిపోతున్నాం, దుఃఖం వచ్చినప్పుడు విపరీతంగా దుఃఖిస్తున్నాము, కృంగిపోతున్నాము. మరి అలాగే ఎవరైనా పొగిడినప్పుడు పొంగిపోతున్నాము, ఎవరైనా మనల్ని దూషించినప్పుడు ఒకటే కృంగిపోతున్నాం, మన ఇలా అన్నారు అలా అన్నారు అని ఒకటే బాధపడిపోతున్నాం. అలాగే మరి అవమానించినప్పుడు బాధపడిపోతున్నాం, ఎవరైనా మన గౌరవించినప్పుడు పొంగిపోతున్నాం. అలాంటి ఫీలింగ్స్ అన్ని వదులుకోగలిగిన వాడు, ఏదైనా ఒకటే అని సమస్తము భగవంతుడికి అర్పించినప్పుడు భక్తి భావంలో అలాంటి వాళ్ళు ఏదైనా సరే సమత్వంతో ఉండగలుగుతారు. సో ఆ ద్వంద్వాల నుంచి విముక్తి పొందిన వాళ్ళకి ఇంకా భగవంతుడే సమస్తం, ఇవన్నీ కూడా పట్టించుకునే స్థితి అన్నమాట. వాళ్ళు నా సేవలో నిశ్చయంగా నిమగ్నులై ఉంటారు. దానికి పూర్వజన్మలో ప్రస్తుత జన్మలో అలా భక్తి కొన్నాళ్ళు డెవలప్ చేసుకుంటేనే మనం ఆ స్థితికి వెళ్ళగలుగుతామని ఇక్కడ మనకు అర్థం అవుతుంది అనమాట. ఎప్పుడు వెళ్తాం అంటే మనం 1 రోజు 2 రోజులు జపం చేసి 1 వారం నెల ఇంకా వెళ్ళలేదని అనుకోవడం కాదు. అసలు అక్కడ శ్రద్ధ ఉండాలి, ఆ ఇంట్రెస్ట్ ఉండాలి, భగవంతుడి మీద ఆసక్తి డెవలప్ అవుతూ వస్తుంది. ఇది 1 రోజులో నెలలో వచ్చేది కాదు. కానీ పాయింట్ ఏమిటి అంటే మనం ఆ మార్గంలో ఉండటం పాయింట్. అలా ఉంటూ మనకు ఆ మార్గం వస్తుంది. అందుకే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అంటారు. కొంచెమైనా ఆ కర్మయోగంలో చూసాం, కొద్దిగా అయినా నువ్వు ఈ మార్గంలో ఉన్నావంటే నువ్వు మహాభయాన్ని నుంచి విడుదలవుతావు. సో అక్కడ ఇంపార్టెంట్ పాయింట్ మనలాంటి వాళ్ళకి ఏమిటంటే స్టే ఇన్ ద పాత్, డోంట్ థింక్ ఆఫ్ ద డెస్టినేషన్. కర్మయోగం కూడా అంతే కదా, ప్రతిఫలం ఎప్పుడు వస్తుంది, భగవంతుడిని ఎప్పుడు చేరుకుంటాం అనే ఆలోచన వదులుకోవాలి. వదులుకుని మనం ఈ మార్గంలో ఉండటానికి ప్రయత్నించాలి. ఆ మార్గంలో ఉంటూ మనం చేయవలసింది మనం సవ్యంగా చేయాలి. ఇక ఆ తర్వాత ఏది ఎప్పుడు ఎలా జరగాలంటే అలా జరుగుతుంది అనే తత్వంలో ఉండటమే అసలు ఉన్నానా లేదా అని 10 సార్లు ఆలోచించటమే మనకి ఉపయోగం లేని పని అన్నమాట. సో జస్ట్ డూ ఇట్ న్యాచురలీ. ఆ భావాన్ని పెంచుకోవాలి, ఆ భావాన్ని, ఆ భక్తిని, ఆసక్తిని భగవంతుడి పట్ల పెంచుకోవాలి. అంటే ఆయన గురించి దేని మీద ఎక్కువ ఆలోచన ఉంటుంది, దాని మీదే ఆసక్తి పెరుగుతుంది. కాబట్టి భగవంతుని గురించి మనం ఆ ధ్యానం, మనం ఆ జపం, ఆయన నామాన్ని స్మరించటం, ఆయన కీర్తనలను పాడుకుంటూ మనం ఆ మార్గంలో ఉండటానికి ప్రయత్నించాలి అని చెప్తున్నారు. సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతాది దైవాన్ని నేను అంటే సాక్షిభూతుడు దేవాది దేవుడైన నేను, దేవాది దేవుడినని, తర్వాత సాధియజ్ఞం చ ఏ విదు, నేను అన్ని యజ్ఞాలకు అధిపతిని అని తెలుసుకుని
ప్రయాణకాలే పిచామాం, ఆ రకంగా లాస్ట్ మినిట్ లో కూడా నన్ను తే విదుర్యుక్త చేతసహ, తెలుసుకుని ఎవరైతే ఉంటారో అప్పుడు తప్పకుండా వాళ్ళు నన్ను అర్థం చేసుకుని ఉంటారు. సో దేవాది దేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞాలకు అధిపతి నేను తెలుసుకుని ఈ భావనలో ఉన్నవాళ్ళు మరణ సమయంలో కూడా భగవంతుణ్ణి తెలుసుకుని ఉంటారు అని చెప్తున్నారు. సో ఇలా భగవంతుని అర్థం చేసుకున్న వాళ్ళు లాస్ట్ మినిట్ లో కూడా నన్ను ఇలాగే తెలుసుకుంటారు అని చెప్తున్నారు ఇక్కడ. హరే కృష్ణ హరే కృష్ణ. ఇక్కడ భీష్మ పితామహుని చూపిస్తున్నారు మనకు. ఆయన మరి లాస్ట్ మినిట్ లో భగవంతుడి కోసం, ఉత్తరాయణం కోసం చూసి విష్ణు సహస్రనామాన్ని జపిస్తూ ఆయన ప్రాణాలు వదలటం చూపిస్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురం. ఇక్కడ ఒక పాయింట్, మరి ఆయనకి లాస్ట్ మినిట్ ఎప్పుడు ఆయన డిసైడ్ చేసుకునే వరం ఉంది భీష్మ పితామహుడికి. మనందరికీ ఆ వరం లేదు, ఎప్పుడు లాస్ట్ మినిట్ మనకు తెలియదు. కాబట్టి మనం ఎప్పుడు కూడా మైండ్ లో భగవంతుడిని ఉంచుకున్న వాళ్ళం అయితే అప్పుడు ఏ టైం అయినా సరే మనకది భగవంతుడు మనసులో ఉంటాడు. నెక్స్ట్ చాప్టర్స్ లో మరి లాస్ట్ మినిట్ లో భగవంతుడిని తలుచుకోవటం అనేది ఎందుకు అవసరమో చూస్తామన్నమాట నెక్స్ట్ చాప్టర్స్ లో. సో అందుకని ఇక్కడ లాస్ట్ కి ఈ చాప్టర్ ఈ పాయింట్ తో ఎండ్ చేశారనమాట. సో భగవంతుణ్ణి అర్థం చేసుకున్న వాళ్ళు ఆయన దేవాది దేవుడని, సాధి యజ్ఞం అన్ని యజ్ఞాలకు అధిపతి అని తెలుసుకున్న, అంటే అన్ని పనులు చివరికి భగవంతుడికే వెళ్తాయి. అందుకే మనకు ఒక వాక్యం ఉంది సంస్కృతంలో, అంటే ఎవరిని దూషించినా అది కేశవాం గచ్చతి, కేశవుడికే వెళ్తుంది. ఎవరిని నమస్కరించినా కూడా, ఎవరికి నమస్కరించినా అది భగవంతుడికే వెళ్తుంది. ఎవరిని దూషించినా అది భగవంతుడికే వెళ్తుంది. సో ఎందుకు అంటే మరి అందరిలోనూ భగవంతుడు ఉన్నారు కాబట్టి ఈ మాటను మనం గుర్తుంచుకోవాలన్నమాట. సో ఏదైనా కాబట్టి ఏ పనైనా మనం భగవంతుడి కోసం చేస్తున్నాము అని అనుకుంటే అది యజ్ఞం అని చెప్పుకున్నాం. కాబట్టి ఏదైనా భగవంతుణ్ణి అలా సమస్త జగత్తుకు ఆయన సాధిభూతం అని, అన్ని యజ్ఞాలకు సాధి యజ్ఞంకు అన్ని యజ్ఞాలకు అధిపతి అని తెలుసుకున్నప్పుడు వాళ్ళు మరణ సమయంలో కూడా, ప్రయాణ కాలంలో కూడా నన్ను ఆ రకంగానే అర్థం చేసుకుని ఉంటారు అని చెప్తున్నారనమాట. సో నెక్స్ట్ చాప్టర్స్ లో ఈ విషయం ఇంకా లాస్ట్ మినిట్ లో భగవంతుడిని తలుచుకోవటం విషయం చూస్తాం. దానివల్ల అది ఏ రకంగా చేయాలి, దానివల్ల ఏం జరుగుతుంది అనేది మనకు తెలుస్తుంది నెక్స్ట్ చాప్టర్ లో. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏంటి అంటే, మహాత్ములు భక్తితో శ్రీకృష్ణుని శరణు వేడతారు. మరి పవిత్ర ఆత్ములు మనస్సులను ఇతర పూజా ధ్యేయాలపై, అంటే ఈ భౌతిక ప్రపంచపు కోరికల వైపు మళ్లించకుండా భగవంతుని వైపు మనస్సుకు తిప్పగలుగుతారు మహాత్ములు అని ఇక్కడ మనం తెలుసుకున్నాము. అంటే ఈ టెంపరీ బెనిఫిట్స్ కాదు అన్న మాటకు అర్థం అదనమాట. పర్మనెంట్ బెనిఫిట్స్ ఏమిటి అంటే మరి ఆ రకంగా భగవంతుడి వైపు, ఆ పర్మనెంట్ బెనిఫిట్ వైపు వాళ్ళు తిప్పగలుగుతారు అని చెప్తున్నారు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో